얼마 전에 종훈 형님과 만규 형도 보고 일하시는 모습도 봤습니다. 이제는 완전히 일꾼이 다 되셔서 얼굴이 크크크크크. 저는 서스하는 회사에 들어와서 열심히 일하고 있습니다. 혹자는 학원에서 배운 게 도움이 안 된다고 하던데 저는 학원에서 배운 기본기가 없었으면 생각만 해도 끔찍합니다. 회사 들어와서 엄청난 도움이 되었습니다. 시간 되면 일하는 모습도 올리겠습니다.